웃었어요. 정한 씨 웃었어요. 기찜. 그거 아니야? 그때 우리 여섯. 다 짠 거란 말이야. 알겠어. 나 하나 하고 싶었어. 2등, 3등 팀에서 탈락자를 고르셔야 돼. 메뚜기는 나가. 오, 메뚜가. 왜? 메뚜기 점프했어. 메뚜기 점프했어. 위에 있어? 위에 있어. 뚜껑 열어줄까? ずいぶんふにゃっとした疲れたでしたけれどもありがとうございます。じゃあ次行きましょう。 그 주변 색깔을 뭘 표현하는 건가요? 너무 허전해서 칠했어. 그리고 이번 미주 투어 때 정말 감동을 많이 받았어요. 야야 여기 있었구나. HU. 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 야.